一般超過100年个建築，𠊎等正會認定做係古蹟。毋過假使毋對這10年開始累積，哪來个100年甚至1000年呢？最近苗栗有一個老廟愛拆忒無个爭議，結果毋會罅無，有人還講使得講係神明顯靈哦。共下來了解，先去了解个係這個開漳第一間廟，再看在地仰仔透過溝通同老廟留下來。這係苗栗南庄鄉田尾村个允和宮，係南庄歷史盡久个廟寺。1935年地動該下轉忒，1948年地方項再過發起起過，又搭有後續个修整，留下來蓋靚个雕花、泥塑、繪彩。該當時蓋後生个工匠，臨尾就變做為大師級个人物哦。允和宮毋單止係信仰中心，乜記錄个南庄開發个歷史，還過地方產業个起落。共下來看啊這座廟个建築美學。田尾係在中港溪脣項，拚啊在山腳下个細庄頭，村名單單係客人。莫看這個細庄頭恁無喎，1950年代，搭石炭一等興个時節，這隻比鬧熱个程度，係毋會輸該當時个金瓜石還過九份呢。 田尾村一間戲院，獅山村、獅鹿、獅山村該位又一間戲院。兩隻村兩隻戲院，你講一般來講，臺灣省乜尋無。啊，該當時，該暗晡出來，𠊎有聽麼聲，全部乜聽著佢啉酒、翹頭、落臉該兜聲啊。等等產業滅忒咧，後生人出去外庄仔，街路項開始出現咧有人愛賣蘿蔔个廣告。庄肚唯一一間个加油站空落落仔，屋簷項俗俗仔賣廣告，毋知吊幾久仔，還係無人去買，就看得出這個庄仔有一零俗仔。 全部70啦，你知道嗎？就買嘛，你上70啦，這個全部上70啦。 後生个人吼，全部去外背工作。 工作。 少部分人啊， 全部老人家了。 40多歲還在上 老人家都毋開。舊曆8月初1，田尾獅山个老人家照常會去到永和宮來點香。 你啊，本村个廟啊吼，你就來上香啦。 哦，啊你求麼个呢？ 哈，𠊎無求麼个，平安順遂。 齋食蔬果放好，點一支香，拜爺過後，有人坐下來同隔壁鄰舍打嘴鼓，無就恬恬仔聽廟肚个誦經聲。就在這個時節出現了一群人，吱吱喳喳入到廟肚就親像看著寶樣仔，拿等翕相機就影翕，原來這兜人攏係為著永和宮來个。現場還有專業个史蹟導覽个講師姚啟宗來同大家講古。 就是嘉慶25年，黃麒英來到了這個地方。 鼓不打不響，話不講不明，原來歸個南庄个開發係對田尾開始个。聽講永和宮就係客家个老祖公黃麒英，為著愛保佑跈等佢來到這開山打林个人平安順遂來起个。 南庄个開發史係由黃麒英開始，該佢來這，摎開發南庄，當然就賺到異多錢，異多錢以後，恁多人跈等佢來，該佢想講，愛創一隻信仰中心，愛來保護這兜，因為頭過還當多衝突嘛，摎原住民衝突，所以起了這三官大帝个廟。 客家的廟很多哈是三國王廟啊，但是呢，在桃竹苗反而三官大帝是主流。 永和宮係南庄地區開張个第一間廟。獅山个老廟愛起廟个時節，還在這看日仔个。毋過，老廟煞在1935年關刀山大地動个時節，應該搖淨淨仔。故所，確實係哪一年起个已經查毋著了，正做得在橫忒个碑石當中來推算。 它可能原來的廟在道光年間就有了，可能這是一個草創，小坪數、小尺寸的。後來有錢了，廟就會慢慢翻新變大，啊，那我們看歷史上的這個有證據的啊，是1897年那個石碑，那個石碑是1897年重建的一個碑，那裡面的人，黃家的名字出現，黃允明出現了，啊，就代表呢，1897年黃家來主導這座廟的重建。 在地動當中，歸下仔整淨淨个永和宮，煞一直愛等到光復以後，打石炭个業仔興起來，田尾還過獅山个人賺著錢了，正有機會再過起歸去。留到這下來，𠊎等正看得著還得有个，應該用手工鑿空鬥筍个內殿个屋頂。 那全島就要重建，那重建是在台灣光復以後，這邊的木材產業，這邊的煤礦產業，造成這邊的經濟的榮景。這個一個小村莊有兩家戲院，可以想見當時的那個繁榮狀況。啊，那有錢呢，那他們就蓋了我們現在看的第一階段，民國40年的永和宮。 下後，永和宮又再一擺整修，這擺留著个一等靚个雕刻、刻花、泥作、繪彩壁畫還過剪黏，這兜一等有藝術價值个作品。 民國68年第二階段的時候，嫌這個廟的高度不夠氣派宏偉，他就把屋頂的部分提高了3尺，那原來的柱子就不夠高了，那他就把這個柱子做成龍柱，做成磨石子的柱子。 三官大帝个泥作神像，觀音石个盤龍石墩，攏係該當時个匠師現場做个還過雕刻个。斯毋係像這下一等多个神廟，攏係買片仔用鬥得來个。 這龍柱，哦，這兜係在這現場，哦，雕刻啊。該三官大帝該兜吼，三年該這三官大帝五穀文昌宮這兜全部都係在這位捏做的啦。 李登盛的落款，李登盛我們一看就知道是名家之作，因為李登盛是日本人的最愛，日本人在愛知縣有特別給他成立一個李登盛的美術館。 廟堂个繪彩係國畫大師李登盛个作品，鰲魚飛鳳著地、對看獅，這兜雕刻刻花，係雕刻大師邱和順刻个。這兜大師傅後生時節个作品，這下攏係地方上一等寶个文化資產呢。 這個廟主體是手工榫接的啊，那這座廟的木雕很精彩，泥塑很精彩，彩繪是名師李登盛的作品，匾額是白崇禧的墨寶，啊，還有它的這個隔扇門是玻璃的，但是帶有那個現代裝飾藝術風格的廟門，還有它的神像的部分啊的泥塑也是很精美的。 永和宮行過个百過年，保留个各个年代廟堂建築个工法還過手藝，毋單淨係村民个信仰中心，嘛記錄个地方上開墾个歷史還過產業个起落。這下老廟舊个會漏水个，可能愛割忒起過新廟，這兜老古董可能就會無忒了。